ఆంధ్రప్రదేశ్‌లో ఏం జరుగుతోంది? సడెన్‌గా వాన, గాలి అసలు ఏం జరుగుతుంది? లాస్ ఏంజల్స్‌లో ఇదే ఫస్ట్ టైమ్ వర్షం పడడం. అసలు ఏం జరుగుతుందో తెలుసుకోవాలి అంటే మరి చాలా ఫ్రాంక్లిన్ ఏం చేస్తాడు చూసేద్దాం. అలాంటి రోజు వర్షం పడుతుంది. ఎప్పుడు పడదు కదా మా సిటీలో. చాలా దారుణంగా పడుతుంది ఇది వస్తే. ఇది ఫ్రెండ్ ఎక్స్‌పేట్ రేపు చాలా దారుణంగా పడుతుంది అసలు ఏం చేద్దాం. సిటీలో ఇలా వర్షం ఎందుకు పడుతుంది? సిటీలో ఏమవుతుంది గాయ్స్ చెప్పండి మీకు కనుక తెలిస్తే. అసలు వర్షం ఎప్పుడు పడదు. ఒకసారి పోలీసులకి వెళ్ళి కంప్లైంట్ చేద్దాం. త్వరగా వెళ్ళి కంప్లైంట్ ఇస్తాం. సార్ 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 మన ఊర్లో వర్షం పడదు కదా సార్, ఎట్లా పడుతుంది అండి సార్? మీకు దిశ ఉంటుందా? మాకు ఇక్కడ డేమో ఇచ్చిపోతుంది సార్. వర్షం పడదు కదా మన ఊర్లో, ఎలా పడుతుంది సార్? సార్ అంటున్నాడు వర్షం పడుతుంది మంచిదే, కాకపోతే మన సిటీలో ఎప్పుడు పడలేదు కాబట్టి ఇంకో టైం వస్తుంది. ఒకసారి నష్టానికి ఫోన్ చేద్దాం. చాలా దారుణంగా పడుతుంది వర్షం. బండి ఇక్కడ పెట్టేసి వెళ్ళిపోదాం లోపలికి. చాలా దారుణంగా పడుతుంది. త్వరగా వెళ్ళిపోవాలి. చాలా దారుణంగా పడుతుంది. ఏంటి చీజలేదు న్యూస్ వస్తుంది. ఇంతవరకు ఎక్కడ వర్షం పడలేదు. ఆహా, ఇది ఎవరు చేశారో తెలియట్లేదా? సరేలే ఇది న్యూస్ వస్తే భయం వేస్తాను. చూద్దాం తర్వాత. ఒకసారి లస్టర్ ఫోన్ చేసి చూద్దాం. హలో లస్టర్, వర్షం మన సిటీలో ఎందుకు పడుతుంది? అసలు పడదు కదా. మన సిటీలో వచ్చేసి ఫస్ట్ సైంటిస్ట్ లో ప్రయోగం చేస్తున్నారు. మరి ఇప్పుడు వర్షం ఆగాలంటే ఏం చేయాలి లస్టర్? నువ్వు యాంటీబాడీస్ కనుక తెచ్చావు ఇంకో మగం తెలుసు అయ్యా. సరే లస్టర్, నేను నీ దగ్గరకు వస్తాను. ఫ్రాంక్లిన్, ఇప్పుడు నా దగ్గరికి నువ్వు రావద్దు. నేను సరే ఫోన్ లో చెప్తాను. వేరే ఊరు వెళ్ళావా? సరే సరే సరేలే. మరి నువ్వు వచ్చినాక నాకు మిషన్ నేను రాలేదు నీ దగ్గరికి, నేను చేస్తాను. సరేనా? సరే లస్టర్, సరే సరే దగ్గర బాగా ఘోరంగా పడుతుంది కదా వర్షం. ఘోరంగా పడుతుంది. అసలు బయటికి వెళ్తే ఇంట్లో కూడా చినుకులు వచ్చేస్తున్నాయి గైస్. అంత ఘోరంగా పడుతుంది. చూద్దాం ఒకసారి. చాలా చల్లగా ఉంది కదా. అయ్యో లెస్టర్ చెప్పాడు ఇద్దరు. సరే కానీ ఒక పక్క కూర్చుందాం. లెస్టర్ చెప్పాడంట మనకి. లెస్టర్ ఆడు ఎవరో ఎలాగైనా కనుకొచ్చాడు కానీ ఎందుకంటే ఆడు మంచోడు మాత్రం కాదు, ఇది చేసినోడు. నేను ఎలాగైనా మన ఫ్రాంక్లిన్ కి చెప్పాల్సిందే. తర్వాత చెప్తా. సరే ఇక వాడి గురించి వెతుకుదాం మనం. ఏంటి లస్టర్ ఏంటి చెప్తున్నారు? లస్టర్ చెప్పు. ఏంటి అదా? సరే లస్టర్, నేను చేసుకుంటాను. సరే ఎప్పుడు రావాలి మరి? సరేలే, నువ్వు ఫోన్ నుంచి చెప్తావు నాకు. సరే లస్టర్, సరే చెప్పి. సరే సరే ఎక్కువగాడు కనిపెడతా. సరే మరి ఎక్కువ ఉన్నాడు. ఓకే లస్టర్, సరే ఫోన్ పెట్టాను. వాడెవడు అంటే గైస్, వాడు వచ్చి స్టాండ్ ఇస్తాంట. వాడు ఫోటో కూడా రాలేదు ఇంకా. ఫోటో వచ్చినాక చెప్తాడంట. సరేలేండి, ఫోటో వచ్చినాక రేపు ఉదయం మనదైతే లస్టర్ అయితే ఫోటో అనేది తీస్తాడంట వాడిది. పొద్దున చెప్తాడు. మనం వెళ్ళి చక్కగా పొనుగుందాం ఇక. పొద్దున్న లేచాం గైస్. లస్టర్ ఏం చేస్తున్నాను ఒక నిమిషం. చెప్పు లస్టర్. ఫ్రాంక్లిన్ వాడు దొరికాడు రా. దొరికినాయా వాడి? ఫ్రాంక్లిన్ వాడు దొరికాడు. మరి వాడు ఏ సిటీలో ఉన్నాడు? ఈ సిటీలో ఉన్నాడు ఫ్రాంక్లిన్. మీ ఇంటి ఎదురుంది. ఈ సిటీలో ఉన్నాడా? మరి ఎక్కడ పట్టుకోవాలి వాడిని? మీ ఇంటి ఎదురుందే తిరుగుతాడు ఫ్రాంక్లిన్ వాడే రోజు.
సరే సరే నా ఫోటో పంపించి నేను చూస్తాను. సరే సరేనా? ఒకసారి పంపిస్తున్నా చూడు. సరే నెక్స్ట్ సరే. ఓకే గైస్, వాడొచ్చేసి దొరుకుతాడంట మనకి. అంటే ఇక్కడ ఈ సిటీలోనే ఉన్నాడు. కాకపోతే ఆడెక్కడున్నాడో మనకు తెలీదు. ఇక్కడ ఉన్నాడు, ఫోటో పంపిస్తా అన్నాడు. కానీ నెక్స్ట్ పంపిస్తుంది. చెప్పు ఇస్తాను. ఫ్రాంక్లిన్ వాడి ఫోటో పంపించా చూడు. నీకేనా? సరే నెక్స్ట్ సరే సరే. సరే నెక్స్ట్ అలాగైనా పట్టుకుంటాను. సరే ఫోటో పంపించాక ఇచ్చేస్తాను. గైస్ నెక్స్ట్ వచ్చేసి ఫోటో పంపించాడు, చూద్దాం. వీడా మా ఇంటి ముంగడు రోజు తిరుగుతాడు గైస్, వీడేనా? ఇప్పుడు ఎక్కడున్నాడో కనిపెట్టాలన్నమాట. వాడు ఎక్కడుంటాడో కనిపెట్టి మనం తీరాల్సిందే గైస్. వర్షం వచ్చేసి చాలా బోర్ పడుతుంది. మనం పార్ట్ 2లో అన్ని పట్టుకుందాం.